నమస్కారం చూసిన ప్రసాద్ టెక్ ఇన్ తెలుగు ఫ్రెండ్స్. ఇది రెడ్మీ నోట్ 11 అండ్ ఇది లేటెస్ట్ బడ్జెట్ ఫోన్ అని చెప్పొచ్చు. రెడ్మీ నుంచి రెడ్మీ నోట్ 10 సిరీస్ ఉన్నాయి కదా, వాటి సక్సెసర్స్. నోట్ సిరీస్ చాలా పాపులర్, రెడ్మీ నోట్ సిరీస్. ఇప్పుడు నోట్ 11 కూడా వస్తున్నాయి. ఇది ఫస్ట్ ఫోన్ నోట్ 11 సిరీస్లో బేస్ మోడల్ ఇది. ఈ వీడియో మనం అన్బాక్సింగ్ చేద్దాం అండ్ క్విక్ రివ్యూ చేద్దాం. ఫస్ట్ మనం దీన్ని అన్బాక్సింగ్ చేస్తే బాక్స్ మీకు నార్మల్ రెడ్మీ ఫోన్ సెట్ అట్లా ఉంది బాక్స్. బ్యాక్ సైడ్ మీకు కొన్ని స్పెసిఫికేషన్స్ కూడా మెన్షన్ చేస్తున్నాయి. దీనిలో ప్రాసెసర్ వచ్చేసరికి స్నాప్డ్రాగన్ 680 ప్రాసెసర్, 4G ప్రాసెసర్, AMOLED స్క్రీన్, 90Hz రిఫ్రెష్ రేట్ డిస్ప్లేతో వస్తుంది. 50 మెగాపిక్సెల్ మెయిన్ కెమెరా ఉంటుంది, 5000 mAh బ్యాటరీ. మిగతా స్పెసిఫికేషన్స్ అని మీకు స్క్రీన్ మీద కనిపిస్తున్నాయి, ఇక్కడ నుంచి మీరు చెక్ చేయొచ్చు. అండ్ బాక్స్ లోపల కంటెంట్ చూసుకుంటే ఫస్ట్ మీకు సిమ్ ఇంజెక్టర్ పిన్ ఒకటి ఉంటుంది, క్విక్ స్టార్ట్ గైడ్, వారంటీ ఇన్ఫర్మేషన్, డాక్యుమెంట్స్ ఉంటాయి. అండ్ నెక్స్ట్ మీకు మొబైల్ ఫోన్ ఉంటుంది. కేస్ కూడా మీకు బాక్స్లో వస్తుంది. కేస్ క్వాలిటీ బాగుంది. కేస్ వేస్తే మొబైల్ ఫోన్కి చూడడానికి అయితే ఇలా ఉంటుంది. 33W ఛార్జర్ ఉంటుంది బాక్స్లో అండ్ Type-C కేబుల్ ఉంటుంది. అండ్ స్క్రీన్ గార్డ్ అయితే ఫోన్కి ప్రీ అప్లైడ్ వస్తుంది. నెక్స్ట్ ఇంకా ఫోన్ ఫిజికల్ ఓవర్ చూసుకుంటే రైట్ సైడ్ మీకు ఫింగర్ ప్రింట్ సెన్సార్ ఉంటుంది. ఇది AMOLED స్క్రీన్ అయినా వీళ్ళు ఫింగర్ ప్రింట్ సెన్సార్ సైడ్ మౌంటెడ్ ఇస్తారు. ఫ్లాగ్షిప్ ఫోన్లోనే MI 11T ప్రోలోనే వీళ్ళు సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ ఇచ్చారు. ఇంకా బడ్జెట్ ఫోన్లో మనం ఎక్స్పెక్ట్ చేయలేము డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్. ఫింగర్ ప్రింట్ సెన్సార్ మీకు పవర్ బటన్ లాగా పనిచేస్తుంది. వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి. లెఫ్ట్ సైడ్ సిమ్ ట్రే ఉంది. ఇది మీకు ట్రిపుల్ స్లాట్తో వస్తుంది. ఒకేసారి 2 సిమ్ కార్డు పెట్టుకోవచ్చు, మైక్రో SD కార్డు పెట్టుకోవచ్చు. మైక్రో SD కార్డ్ పెట్టి 1 TB వరకు మెమరీని ఎక్స్పాండ్ చేసుకోవచ్చు. టాప్లో 3.5 హెడ్ఫోన్ జాక్ ఉంది, స్పీకర్ ఉంది అండ్ IR బ్లాస్ట్ ఉంది, సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ ఉంది. ఇది స్టీరియో స్పీకర్స్తో వస్తుంది. బాటంలో కూడా మీకు ఒక స్పీకర్ అయితే ఉంటుంది. అండ్ Type-C పోర్ట్ ఉంది, ప్రైమరీ మైక్రోఫోన్ ఉంది. అండ్ ఫ్రంట్ మీకు సెంటర్ పంచ్ హోల్తో వస్తుంది. 13 మెగాపిక్సెల్ ఫ్రంట్ ఫేసింగ్ కెమెరా ఉంది. అండ్ బ్యాక్ సైడ్ వచ్చేసరికి క్వాడ్ కెమెరా సెటప్ కనిపిస్తుంది. బాటంలో రెడ్మీ అని చెప్పేసి రాస్తుంది. ఇది ఫోన్ ఫిజికల్ ఓవర్వ్యూ చూసుకుంటే. అండ్ నెక్స్ట్ మనం ఫోన్ గురించి మాట్లాడుకుంటే మాత్రం ఫోన్ చూడడానికి అయితే మీకు డిజైన్ సేమ్ రెడ్మీ ఇంతకుముందు ఫోన్స్ లాగే ఉంది. బ్యాక్ సైడ్ మీకు చెమ్కీలు మెరుస్తున్నాయి. ఇవి లేడీస్ గాజులు ఉంటాయి కదా, సో అట్లా మెరుస్తున్నాయి ఇవి. బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుంటే మొత్తం ఇది పాలికార్బనేట్ బాడీ, సైడ్స్ కానీ బ్యాక్ సైడ్ కానీ మొత్తం ఇది పాలికార్బనేట్తో వస్తుంది. ఫ్రంట్ వచ్చేసరికి ఇది కార్నింగ్ గొరిల్లా గ్లాస్ 3తో ప్రొటెక్షన్ చేస్తుంది. నెక్స్ట్ ఇంకా డిస్ప్లే గురించి మాట్లాడుకుంటే డిస్ప్లే నాకు చాలా బాగా నచ్చింది. డిస్ప్లే క్వాలిటీ చాలా బాగుంది. ఇది మీకు AMOLED స్క్రీన్తో వస్తుంది. అండ్ ఇది 6.43 ఇంచ్ డిస్ప్లే, 90Hz రిఫ్రెష్ రేట్తో వస్తుంది. 1000 nits బ్రైట్నెస్తో కూడా వస్తుంది. మీరు డైరెక్ట్ సన్లైట్లో తీసుకెళ్ళగా డిస్ప్లే క్వాలిటీ అయితే మీకు చాలా బాగుంది. అండ్ అమెజాన్ ప్రైమ్ వీడియో హెచ్డీలో ప్లే అవుతుంది. L1 సపోర్ట్ అయితే ఉంది దీనిలో. అండ్ ఆల్వేస్ ఆన్ డిస్ప్లే కూడా ఉంటుంది, AMOLED స్క్రీన్ కాబట్టి మీకు ఫొటోస్ కూడా పెట్టుకోవచ్చు. మీకు నచ్చిన ఫోటోస్, మీ ఫొటోస్ కూడా మీరు ఆల్వేస్ ఆన్ డిస్ప్లే అయితే పెట్టుకోవచ్చు. ఓవరాల్ డిస్ప్లే క్వాలిటీ చాలా బాగుంది. ఆ ప్రైస్లో బెస్ట్ డిస్ప్లే అని చెప్పొచ్చు. ఇప్పుడు నేను చూసిన వాటిలో AMOLEDలో ఆ బడ్జెట్లో చాలా బాగుంది డిస్ప్లే క్వాలిటీ అయితే. నెక్స్ట్ సౌండ్ గురించి మాట్లాడితే ఇది మీకు బాటంలో ఒక స్పీకర్, టాప్లో ఒక స్పీకర్, స్టీరియో స్పీకర్స్తో వస్తుంది. సౌండ్ క్వాలిటీ చాలా బాగుంది ఆ ప్రైస్ రేంజ్లో. అండ్ టాప్లో మీకు 3.5 హెడ్ఫోన్ జాక్ కూడా ఉంటుంది. ఇది కూడా ఏం మిస్ చేయలేదు. అండ్ డాల్బీ అట్మాస్ అయితే లేదు. హై రెజల్యూషన్ ఆడియో సర్టిఫికేషన్ ఉంది కానీ దీని మీకు డాల్బీ అట్మాస్ సపోర్ట్ అయితే లేదు. నెక్స్ట్ మనకి ప్రాసెసర్ గురించి మాట్లాడుకుంటే మాత్రం ఇది మీకు స్నాప్డ్రాగన్ 680 ప్రాసెసర్, రియల్మీ 9i రీసెంట్గా మన ఛానల్ మీరు అన్బాక్సింగ్ చూస్తుంటారు. సేమ్ అదే ప్రాసెసర్, స్నాప్డ్రాగన్ 680 ప్రాసెసర్, 4G ప్రాసెసర్. ఇది 6 nm బిల్డ్ అయిన ప్రాసెసర్. 6 nm బిల్డ్ అయింది కాబట్టి స్నాప్డ్రాగన్ 662 సక్సెసర్ ఇది. దాంతో కంపేర్ చేస్తే బెటర్ ఉంటుంది. కాకపోతే ఒకవేళ మీరు గేమ్స్ ఎక్కువ ఆడే వాళ్ళైతే మాత్రం ఈ ప్రాసెసర్ మీకు సూట్ అవ్వదు. మీరు నార్మల్ జనరల్ యూస్ చేసే వాళ్ళు ఫోన్ని, అట్లాంటి వాళ్ళకి ఫోన్ మీకు సెట్ అవుతుంది. మీరు హెవీ గేమ్స్ ఇట్లాంటి ఆడాలనుకుంటే మాత్రం మీ ఫోన్ కంటే మీకు వీళ్ళ బ్రాండ్లో రెడ్మీ నోట్ 10S ఉంది కదా, అది బెటర్ ఆప్షన్ అవుతుంది. అండ్ iQOO Z3 కూడా ఉంది, అది 5G సపోర్ట్తో వస్తుంది. అది కూడా మంచి ఫోన్ గేమ్స్ ఆడాలనుకుంటే చెప్తున్నా. ఇదైతే గేమ్స్కి మీకు అంత బాగుండదు. BGMI ఆడాలనుకుంటే మీకు ఇది స్మూత్ అండ్ హై గ్రాఫిక్స్లోనే హ్యాండిల్ చేస్తుంది. 40 FPS కూడా హ్యాండిల్ చేయలేదు. కాల్ ఆఫ్ డ్యూటీ వచ్చేసరికి హై మీడియం గ్రాఫిక్స్ లేకపోతే వెరీ హై మీడియం గ్రాఫిక్స్లో ఇది హ్యాండిల్ చేయగలదు. సో గేమ్స్ అయితే మీరు ఆ గ్రాఫిక్స్లో బాగానే హ్యాండిల్ చేస్తుంది. కాకపోతే ఫ్రేమ్స్ చాలా తక్కువ ఉంటాయి కాబట్టి గేమింగ్ ఎక్స్పీరియన్స్ అంత స్మూత్ ఉండదు మీకు. జైరోస్కోప్ కూడా దీంట్లో బాగానే వర్క్ అవుతుంది. గేమ్స్ ఆడినప్పుడు 40 minutes గేమ్స్ ఆడినప్పుడు 7% మాత్రమే బ్యాటరీ డ్రాప్ అవుతుంది. ఎందుకంటే మనకి హై గ్రాఫిక్స్ లేదు కాబట్టి తక్కువ బ్యాటరీ కన్జ్యూమ్ అవుతుంది. 7% బ్యాటరీ డ్రాప్ అయింది. టెంపరేచర్ వచ్చేసరికి మాక్సిమం 41.2 degrees సెంటిగ్రేడ్ వరకు టెంపరేచర్ రీచ్ అవుతుంది. నెక్స్ట్ ఇంకా బ్యాటరీ గురించి మాట్లాడితే ఇది మీకు 5000 mAh బ్యాటరీతో వస్తుంది. 33W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. ఫుల్ ఛార్జ్ చేయడానికి 1 hour 10 minutes దాకా టైం తీసుకుంటుంది మేము చెక్ చేసినప్పుడు. అండ్ బ్యాటరీ 5000 mAh బ్యాటరీ. ప్రాసెసర్ మీకు 6 nm బిల్డ్ ప్రాసెసర్, 680 మీకు చాలా పవర్ ఎఫిషియెంట్ ప్రాసెసర్. ఈజీగా ఒక ఫుల్ వర్కింగ్ డే మీకు జనరల్ యూస్ చేసే వాళ్ళైతే ఈజీగా వస్తుంది. బ్యాటరీ లైఫ్లో ఎటువంటి ప్రాబ్లం అయితే ఉండదు మీకు. నెక్స్ట్ ర్యామ్ అండ్ స్టోరేజ్ గురించి మాట్లాడితే ఇది మీకు బేస్ మోడల్ 4GBతో స్టార్ట్ అవుతుంది. 4GB 64GB, 4GB 128GB, 6GB 128GB ఇవి ర్యామ్ అండ్ స్టోరేజ్ మోడల్స్. ర్యామ్ LPDDR4X ర్యామ్తో వస్తుంది.
స్టోరేజ్ వచ్చేసరికి UFS 2.2 స్టోరేజ్తో వస్తుంది. అవుట్ ఆఫ్ ది బాక్స్ స్టోరేజ్ వచ్చేసరికి 128 GB మోడల్ మా దగ్గర ఉంది. ఇది 101.7 GB వరకు స్టోరేజ్ అవుట్ ఆఫ్ ది బాక్స్ ఫ్రీగా వస్తుంది. ఈ రకంగా 64 GB మోడల్ మీరు తీసుకుంటే 37.7 GB వరకు మీకు అవుట్ ఆఫ్ ది బాక్స్ స్టోరేజ్ ఫ్రీగా రావచ్చు. మైక్రో SD కార్డ్ సపోర్ట్ ఉంది కాబట్టి మీరు ఎక్స్పాన్షన్ చేసుకోవచ్చు, అది ప్రాబ్లం కాదు. ర్యామ్ ఎక్స్పాన్షన్ గురించి మాట్లాడుకుంటే మాత్రం సెట్టింగ్స్లో మీకు మెమరీ ఎక్స్టెన్షన్ ఉంటుంది. మీకు 2 GB వరకు మీరు ర్యామ్ని ఎక్స్పాండ్ చేసుకోవచ్చు. రామ్ని ర్యామ్ లాగా అయితే యూజ్ చేయొచ్చు. ర్యామ్ మేనేజ్మెంట్ కూడా బాగుంది. 2 games మెమరీలో ఉంచుకోగలుగుతుంది. ఒక 3-4 apps మెమరీలో అయితే ఉంచుకుంటుంది. నెక్స్ట్ కెమెరా డిపార్ట్మెంట్ గురించి మాట్లాడితే మీకు బ్యాక్ సైడ్ క్వాడ్ కెమెరా ఉంది. వాటిలో మెయిన్ కెమెరా ఒకటే మీకు యూజ్ అయ్యే కెమెరా. 50 MP మెయిన్ కెమెరా ఉంటుంది. 8 MP వైడ్ యాంగిల్ కెమెరా, 2 MP డెప్త్ సెన్సార్, 2 MP మ్యాక్రో కెమెరాస్ అయితే ఉంటాయి. వైడ్ యాంగిల్, మ్యాక్రో తక్కువ మాట్లాడుకుంటే అంత మంచిది. మెయిన్ కెమెరా మీకు ఇది 50 MP కెమెరా. ఇది మంచి పర్ఫార్మెన్స్ చేస్తుంది. కొన్ని శాంపిల్స్ అయితే మీరు చూడొచ్చు మెయిన్ కెమెరాతో తీసినవి. అండ్ పోర్ట్రేట్ షాట్స్ కూడా మీకు చాలా బాగా వస్తున్నాయి ఈ కెమెరాతో తీసినవి. అండ్ కొన్ని వైడ్ యాంగిల్ ఫొటోస్ కూడా చూడొచ్చు. వైడ్ యాంగిల్ మీకు డైరెక్ట్లో పర్లేదు, లో లైట్లో యావరేజ్ ఉంటుంది. మ్యాక్రో కూడా అంతే, డైరెక్ట్లో పర్లేదు, లో లైట్లో యావరేజ్ ఉంటుంది. ఫ్రంట్ విషయానికి వస్తే ఫ్రంట్ కెమెరా కొద్దిగా యావరేజ్ కెమెరా, 13 MP కెమెరా. డే లైట్లో ఓకే, కానీ మీరు కొద్దిగా లో లైట్లోకి వెళ్ళారనుకోండి కొద్దిగా నాయిస్ అయితే మీకు ఫొటోస్ తీస్తున్నప్పుడు, మీరు ట్యూబ్లైట్ కండిషన్ కూడా కొద్దిగా నాయిస్ అయితే ఉంటుంది మీరు జూమ్ చేసి చూసినప్పుడు. సో ఫ్రంట్ కెమెరా కొద్దిగా ఇంప్రూవ్ చేయాల్సింది. అట్లీస్ట్ 16 MP కెమెరా తీసుకొస్తే బాగుండేది, 13 కాకుండా. లాస్ట్ జనరేషన్ కూడా అవే ఉండే 13 MP కెమెరాస్. ఈ 15,000 రూపాయల లోపు రెడ్మీ ఫోన్స్ అన్నిట్లో అదే కెమెరా తీసుకొచ్చి పెట్టినట్టున్నారు వీళ్ళు. వీడియో రికార్డింగ్ విషయానికి వస్తే మాత్రం వీడియో మీకు బ్యాక్ అండ్ ఫ్రంట్ 1080p వరకు వీడియో అయితే మీరు రికార్డ్ చేయొచ్చు. అండ్ ఇది బ్యాక్ కెమెరా శాంపిల్, ఇది వచ్చేసరికి ఫ్రంట్ కెమెరా శాంపిల్. స్లో మోషన్ వీడియో 720pలో రికార్డ్ చేయొచ్చు. ఎగ్జాక్ట్గా ఎంత FPS వీళ్ళేం మెన్షన్ చేయలేదు. అండ్ కెమెరాలో మిగతా ఫీచర్స్ మీకు ఎక్స్ట్రా ఫీచర్స్ ఎక్స్పెక్ట్ చేస్తారు కదా, మీకు 11i సిరీస్లో ఉంటాయి అట్లాంటి ఇవన్నీ దీనిలో ఏమి ఉండవు. వ్లాగ్ కానీ లేకపోతే క్లోన్ వీడియో, క్లోన్ ఫోటోలు ఇట్లాంటివి ఉంటాయి. అట్లాంటి ఫీచర్స్ అన్ని దీనిలో అయితే ఏమీ లేవు. జస్ట్ మీరు నార్మల్ ఫొటోస్, వీడియోస్ తీసుకోవడం అంతే. నెక్స్ట్ ఇంకా సెన్సార్స్ గురించి మాట్లాడుకుంటే దీనిలో మీకు కావాల్సిన సెన్సార్స్ అని సెన్సార్స్ అయితే ఏం స్కిప్ చేయలేదు. జైరో సెన్సర్ బాగానే వర్క్ అవుతుంది, మ్యాగ్నెటోమీటర్ అన్ని బాగానే వర్క్ అవుతుంది. ఫింగర్ ప్రింట్ సెన్సర్, సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సర్. సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సర్ మీకు చాలా ఫాస్ట్ ఉంది, యాక్యురేట్ ఉంది. అండ్ UI గురించి మాట్లాడితే ఫైనల్గా ఇది మీకు Android 11 అవుట్ ఆఫ్ ది బాక్స్ వస్తుంది. అండ్ MIUI 13 మీద రన్ అవుతుంది. MIUI 12కి 13కి మెయిన్ అయితే ఏం డిఫరెన్స్ అయితే నోటీస్ చేయలేదు, జస్ట్ లోగో చేంజ్ అయింది అంతే. సో వీళ్ళు చెప్పిన ఫీచర్స్ వచ్చేసరికి లైవ్ వాల్ పేపర్స్ అని చెప్పారు, అవి కనపడలేదు. సైడ్ బార్ ఒకటి వస్తుంది అని చెప్పారు, అది కనపడలేదు. అండ్ పర్ఫార్మెన్స్లో కొద్దిగా ఇంప్రూవ్మెంట్ ఉందని చెప్పారు, అది మనం డైరెక్ట్ లోపలికి వెళ్ళి చూడలేం కాబట్టి దాని గురించి కామెంట్ ఏం చేయలేం. సో MIUI 13లో ఇలా ఏదైతే చెప్పారు ఫీచర్స్, ఆ ఫీచర్స్ అయితే ఏం కనపడలేదు. చూడాలి, ఇంకా మొత్తం చెక్ చేసిన తర్వాత ఫ్యూచర్ ఫోన్స్లో ఇట్లాంటి ఈ ఫీచర్స్ వస్తే మళ్ళీ మీకు అప్డేట్ చేస్తాను. ఈ ఫోన్ ప్రైస్ చూసుకుంటే 4GB RAM 64 GB మోడల్ 13,499 రూపాయలు పెట్టారు. అండ్ ఫస్ట్ సేల్ ఇది ఫిబ్రవరి 11వ తారీఖు నుంచి జరుగుతుంది. బ్యాంక్ ఆఫ్ బరోడా మీద 1000 రూపాయలు క్యాష్ బ్యాక్ అయితే ఇస్తున్నారు. అంటే 12,499 రూపాయలకి ఫోన్ అయితే వస్తుంది. అండ్ మిగతా మోడల్స్ ప్రైజెస్ కూడా మీ స్క్రీన్ మీద అయితే చూడొచ్చు. అండ్ 12,499 రూపాయలకి ఒకవేళ ఈ ఫోన్ మీరు తీసుకోవాలనుకుంటే తీసుకోవచ్చు, ఎందుకంటే ఇది మీకు డిస్ప్లే చాలా బాగుంది. కాకపోతే హెవీ గేమింగ్కి పనికిరాదు. మీకు ప్రాసెసర్ జనరల్ యూస్కి అయితే బాగానే ఉంది, బ్యాటరీ లైఫ్ బాగానే ఉంటుంది. గేమింగ్ హైయెస్ట్ ప్రయారిటీ అనుకుంటే మాత్రం వద్దు. గేమ్స్ ఎక్కువ ఆడకపోతే మాత్రం దీన్ని మీరు కన్సిడర్ చేయొచ్చు. ఒకవేళ మీరు గేమ్స్ ఎక్కువ ఆడే వాళ్ళైతే మాత్రం Note 11s లాంచ్ చేశారు కదా, అది మీరు కొద్దిగా 2-3 వేలు యాడ్ చేసుకుని అది మీరు తీసుకోవచ్చు. అది కూడా మీకు AMOLED స్క్రీన్తో వస్తుంది, ఇంకా బెటర్ కెమెరాస్తో వస్తుంది. G96 ప్రాసెసర్తో వస్తుంది. 108 MP కెమెరా కూడా ఉంది, ఫ్రంట్ 16 MP కెమెరా, అది కూడా AMOLED స్క్రీన్తోనే వస్తుంది. సో రెండిట్లో మీకు 5G సపోర్ట్ అయితే ఉండదు. మీరు 5G కోసం చూస్తుంటే మాత్రం 15,000 రూపాయల లోపు మీకు 5G ప్లస్ AMOLED కాంబినేషన్ అయితే ఇంకా రాలేదు, మనకి ఏ ఫోన్లో అయితే లేవు. ఇది ఫ్రెండ్స్ Redmi Note 11 అన్బాక్సింగ్ అండ్ ఫస్ట్ ఇంప్రెషన్. వీడియో మీకు నచ్చిందా? వీడియోస్ లైక్ బటన్ ప్రెస్ చేయాలి. మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ ప్రసాద్ సైనింగ్ ఆఫ్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.